เฮ็ดไปนั่นแหละ พวกผู้เฒ่าเฮาต้องฟ้าวใช้ ถ้าบ่ใช้ตอนนี้สิไปใช้ตอนใด เดี๋ยวสิตายก่อน จักว่าล่ะ ต้องทำประโยชน์ซะก่อน บั้นปลายชีวิตนั่นแหละ ก็ถิ่มอดีตนั่นติ ถ้าเจ้าอยากรู้จักบั้นปลายชีวิต คนเฮามันก็ทุกข์นำคิดถึงอดีตนั่นแหละ ไปจำเอาแต่สิ่งเก่าๆ เข้ามาเว้าใหม่ เว้าใหม่ก็เกิดกลายเป็นภพใหม่ชาติใหม่ไปเด้อ จำ แล้วก็เว้าเรื่องนั้นเรื่องนี้ ก็เกิดมีความรู้สึก ฮอดบทเศร้าก็เศร้า โอ้ย ก็ว่าไปเนาะ ฮอดบทดีใจก็หัว เป็นตาอันนั้น เป็นตาอันนี้ ก็ว่า เว้าไป ฮอดบทตาเหลือโตนผู้นั้นผู้นี้ โอ้ย ข้อยเหลือโตนลาวหลาย ก็ตีอารมณ์ความรู้สึกเศร้าไปนำเด้เนาะ นั่นแหละว่าจักเกิดละ มันไปสร้างภพสร้างไว้เบิดแล้วเด้ ถ้ามันมีภพแล้วมันก็มีชาตินั่นแหละ ตายปุ๊บไปตามภพ ตามอารมณ์ความรู้สึกนั่น ที่ตามเศร้านั่นแหละ เป็นจั่งซั้น คนเฮาอยากปีนต้นไม้ทั้งยอด ปากยังขึ้นเอานิพพานเลิศเนาะ นอนนำผัวนำเมียอยู่ก็นิพพานเลิศ เว้าหาแม่งหยังภาษาจั่งซั้น บ่รู้จักเบิ่งพื้นฐานเจ้าของ ศีลห้าก็บ่ทันได้ได้อยู่ แนวมันสิเป็นเครื่องหนุน ดันขึ้นไปสู่สมาธิความเป็นตั้งมั่น ปากขึ้นนิพพาน พวกมีผัวมีเมียมันสิเถียงกันเรื่องนิพพานหลายๆ ตั๊ว นั่นแหละ พวกอยากปีนต้นไม้ทั้งยอด เฮ็ดจั่งใดมันสิโดดขึ้นได้ ฉะนั้นต้องเบิ่งพื้นฐานในความจำเป็นของเจ้าของ ต้องเบิ่งบันไดที่สำหรับสิก้าวย่างขึ้นไปนี่ เพิ่นก็ว่าศีล เพิ่นก็ว่าสมาธิ เพิ่นก็ว่าปัญญา แต่ว่าอยู่ในฐานะฆราวาสทั้งหลายยังมีการเลี้ยงครอบครัวอยู่นั่นน่ะ ยังมีห่วงนู่นห่วงนี่อยู่นั่นนะ ในขณะนั้นน่ะก็ต้องเบิ่งติ ให้มีทาน ให้มีศีล ให้มีภาวนา ส่วนเรื่องปัญญานั่นน่ะ มันสิค่อยๆ สะสมมันเองดอก ทานก็ให้มีเป็นเครื่องสะสมไว้ ทานก็ขาดออกจากใจ ทานให้แล้วก็ให้เลย บ่ต้องไปแลกหยังอีก จั่งซี้ ศีลก็มีเป็นบางเวลา คือเวลาก่อนนอนที่สอนไว้ตลอดนั่นแหละ ปราศจากการงานเบิดซุอันซุแนวแล้ว ทางร่างกาย ทางใจบ่มีทางปราศจากก็แล้วกัน ถ้าบ่ฝึกหัดเอา ทางใจนี่มันก็คิดนำเบิดอะ คิดนำไฮ่นำนานำงัวนำควาย นำลูกนำหลาน นำอนาคตผู้นั้นอนาคตผู้นี้อยู่หั่นแหละ ว่าต้องฝึกหัดตั๊ว ก็เลยว่าทาน ศีล ภาวนาให้มันมีแต่ละมื้อ ทานก็มีเนี่ย บ่แม่นแต่ว่าสิมาวัดเด้ คำว่าทานก็มีนั่นน่ะ เอาขนมให้เด็กน้อย ซ่อยเหลือบุคคลผู้ใดผู้หนึ่งที่สามารถซ่อยได้ก็ซ่อยไป เห็นคนบ่มีอยู่ ผีบ้านำทางมื้อนั้น ก็เอาข้าวเอาขนมให้เขาโลด นั่นก็เป็นทานแล้ว คำว่าทานนี่ เอาข้าวให้หมูให้หมาก็ว่าไปก็เป็นทานแล้ว แต่ว่าบ่ต้องไปอธิษฐานขอหยัง ส่วนมากมันสิขอเรียกปรารถนา ปล่อยนกปล่อยปลา ปล่อยหยังก็ปล่อยไป ปล่อยนกปล่อยปลา ปล่อยหอย ปล่อยปลาไหล มื้อนั้นแหละ ก็เฮ็ดไป เป็นการช่วยเหลือชีวิตของเขา ก็เป็นประโยชน์กับเขาเอง บ่มีไผอยากตาย อันนี้ก็เป็นทานอย่างหนึ่ง บ่แม่นว่าสิมาให้แต่อยู่ในวัดดอก ให้เงินกับขอทานบาทหนึ่ง 10 บาทก็ให้ไป อันนี้เอิ้นว่ามีทาน ทีนี้เรื่องของศีลนั่นน่ะ มันบ่อาจสามารถสิเฮ็ดได้เต็มมื้อเต็มเว็นตลอด 24 ชั่วโมง ก็มาพากันตั้งจิตเจตนางดเว้นเอาเฉพาะเวลานอน เบิดภาระทางกาย เบิดภาระแล้ว เมื่อยล้าก็เมื่อยล้าแล้ว จากการงานทางกายเบิดมื้อเบิดเว็นมาแล้ว ก็ตั้งจิตเจตนาเอา ในการสมาทาน สมาทานโดยตัวเอง เจตนาตวิรัตินั่นแหละ งดเว้นโดยตัวเอง งดเว้นโดยความตั้งใจเด้ บ่แม่นว่าแต่ปาก ซุมื้อนี้ บ่ว่าแต่อยู่ในวัด ขนาดว่ามาจำศีล 15 ค่ำ 14 ค่ำ หรือ 8 ค่ำมื้อนี้ ว่าไปตามประเพณีซื่อๆ เด้ บ่ได้มีเจตนาในการสิตั้งใจงดเว้นอีหลีเด้ สิไปภาษาหยังกับพวกอยู่ในบ้าน บ่จักหยัง แต่ว่าถ้าทุกคนนำธรรมอันนี้ คำสอนอันนี้ แล้วไปเฮ็ดนะ เฮ็ดตาม คิดพิจารณาตาม กูสิงดเว้นให้มันได้อีหลีก็น่านี่เนี่ย เดี๋ยวมันก็สิค่อยมั่นคงขึ้นไปเรื่อยดอก นะ จั่งว่าแต่ละคนแต่ละคนอย่าพากันปีนต้นไม้ทั้งยอด มันสิขึ้นหม่องใด ปีนต้นไม้ทั้งยอด ไป ปากหยังขึ้น นิพพาน แล้วก็เถียงกันนิพพาน เถียงพระพร้อม นิพพานต้องอย่างนั้น นิพพานต้องอย่างนี้ เถียงแล้วก็ไปหา ย่างไปนำถนนหนทาง ยังไปมักผัวเขา มักเมียเขา อยากนอนนำผู้นั้น นอนนำผู้นี้อยู่แหม สิไปเว้าเรื่องนิพพานได้จั่งใดจั่งซั้น แล้วตั้งแต่นอกใจกันเองก็มันบ่พอแฮงหรอก ว่าถ้าเฮาบ่เว้าก็บ่รู้จักหยัง สิไปเว้า นั่นมันเป็นความคิดเด้นั่นน่ะ นั่นมันเป็นแค่คิดเอา คาดคะเน หาเหตุผลลงมา ลองว่าต้องเป็นแบบนี้แบบนี้เด้ เบิ่งความจริงของเจ้าของนี่แหม อย่างไปเห็นสัตว์อันนั้นอันนี้ มันเคยชินในการฆ่า อุ้ย ขี้เข็บตัวนี้ก็ฟ้าวฆ่าโลด อุ้ย งูตัวนี้ก็ฟ้าวฆ่าโลด นี่ความจริงมันอยู่ตัวนี้ต่างหาก ศีลมันเป็นจั่งซี้ต่างหากล่ะ มันสิขาดหรือมันสิบ่ขาด อย่าเพิ่งไปเว้าเรื่องนิพพาน เอาตัวพื้นฐานที่บันไดขั้นแรกมันได้ก่อนเถอะนา ทานก็ให้มี เพื่อว่าหยัง มันสิเป็นผลพลอยได้ในภายภาคหน้า คือชาติหน้าเกิดมาอีกนั่นแหละ หรือสิตายไปนี่ เป็นเครื่องรองรับเอาไว้ซะก่อน พอได้มีอยู่มีกิน คนที่บ่มีอยู่มีกิน ที่ดินอาศัย บ่มีเครื่องนุ่งห่ม ยารักษาโรค พวกเหล่านี้มันบ่เคยทานเด้นั่น เฮาเบิ่งตาเหลือโตนอยู่ดอก เฮาเบิ่งโดยปัจจุบันนี่ แต่ว่าบาดเฮามาเบิ่งบุพกรรมอดีตที่เคยเฮ็ดมา ชั่วซามเลวซ้าขนาดใด เชื่อว่าสิตกนรก ขึ้นจากนรกได้แต่ละหลุมแต่ละอัน แต่ละหม่องแต่ละหม่อง ไล่ขึ้นมาฮอดเดรัจฉาน ยังมารับเศษกรรมอันความเป็นคนนี่อยู่ ธรรมดา ว่าทานก็ให้มี เอาตามฐานะที่ตัวเองเป็นอยู่ บ่แม่นว่ามาเว้าเรื่องนิพพาน นิพพานครับนี่ เว้าได้อยู่ดอก แต่ว่าหั้นอย่ามาเถียงกับผู้เขาเจ้าเข้าป่าเข้าดง ผู้เขาเจ้านั่นแล้ว มันเป็นบาปเป็นโทษกับเจ้าของ ไปประมาทโทษ แค่พระโสดาบันนี่มันก็พอแฮงแล้ว เชื่อสิละได้เครื่องกั้น เชื่อว่าสิทำใจได้ โอ้ มันแม่นธรรมดาเด้ กรรมตัวนั้นมันเฮ็ดให้เจ้าของหงุดหงิดอึดอัด มันเฮ็ดให้มาทำสมาธิบ่ได้เด้ ถึงเวลาเจ้าของสิทำสมาธิจั่งซี้ ไปเคยประมาทไว้แล้ว อันนั้นไว้แล้ว เป็นหยังคือบ่เอาในปัจจุบันนี่โลดว่า กูสิบ่ประมาทไผนี่ สิไปว่าหยังกับพระโสดา สกิทาคา อนาคา มีโทษมากน้อยขนาดใด ตั้งแต่ดูถูกสัตว์ต่างๆ นี่มันก็พอแฮงแล้ว ดูถูกสัตว์ ดูถูกคนธรรมดานี่มันก็พอแฮงแล้ว เป็นการนำไฟเข้ามาเผาหัวใจของเจ้าของพอแฮงแล้ว ไอ้พวกนั้นเขาเจ้าเป็นผู้บ่ทำร้ายไผอีกแล้ว บ่ซั้นเอิ้นอริยะบ่ ตั้งแต่โสดาขึ้นไปพุ้นล่ะ บางคนก็กินเหล้าอยู่นะ กินเหล้าอยู่ก็ว่าอยากมาแทรกแซงคือหยังนี่เด้ เวลาเฮาเทศน์เรื่องนั้นเรื่องนี้ อันนั้นอันนี้วะ แก๊งหลอกลวง แก๊งต้มตุ๋น 18 มงกุฎว่าซั่น เบิ่ง เจ้าของยังกินเหล้าอยู่ ยังชวนกันไปกินเหล้าเมายาอยู่นะ เจ้าของยังตั๋วเจ้าของอยู่เด้ ว่าเจ้าของมีความสุขนะ สิไปภาษาหยัง สิไปเว้ากับเรื่องจั่งซี้กับผู้อื่น หมายถึงเว้าเรื่องธรรมะนี่ เจ้าของยังตั๋วเจ้าของอยู่ว่ามีความสุข โอ้ย พ้นทุกข์แล้ว กูยังกินเหล้าอยู่นั่นแหละ อย่ามาแทรกแซงอันแนวจั่งซั้น เหลือโตนเจ้าของหั่น บ่ต้องมาเหลือโตนพระ บ่ต้องมาเหลือโตนเพิ่นดอก พวกนั้น เขาเจ้าบ่มีภาระแล้ว เจ้าของยังมีภาระอีกมากมาย เวลาถืกว่าคืนจั่งซี้ สูนขึ้นบักแฮงโลดแหล้ว ว่าเพิ่น เพิ่นบ่สูนเด้ เพิ่นซื่อๆ อยู่ มันแต่เหลือโตน เวลาเจ้าของสิมาปฏิบัติจั่งซี้ เอา นั่นแหละ กรรมอันหนึ่งสิมาลัดไว้ นี่เคยประมาทเอาไว้ยามใดก็ซ่าง ตัวนี้เป็นของที่นอกเหนือ บ่อาจสามารถแก้ได้เลย พระพุทธเจ้า พระโมคคัลลา พระสารีบุตร ถึงว่า เพิ่นไปซอยแม่เพิ่นดับไฟนรกแท้ๆ มันก็ยังบ่อาจสามารถสิซอยขึ้นมาได้ พระสารีบุตรผู้นี้ ตักน้ำใส่ปากแม่ แม่เป็นเปรตจั่งซี้ ยังบ่อาจสามารถซอยได้ ถ้ามันเฮ็ดกันได้ มันก็บ่ฮอดพี้ดอก จั่งว่าให้เฮ็ดไปตามฐานะที่ตัวเองมีความเป็นอยู่ซะ ทานให้มี ศีลก็งดเว้นเอา เป็นบางการบางเวลาเอา คือปราศจากการงานทางกายแล้วล่ะ การงานทางใจบ่มีแล้วก็แล้วกัน นอกจากพระอรหันต์ พระอรหันต์เท่านั้นจั่งปราศจากการงานทางใจ บ่มีงานอีก นั่น นอกนั้นมีงานเบิด แต่โสดา สกิทาคา อนาคาขึ้นไป ยังมีงานเบิด ยังเป็นผู้มีภาระ ยังเป็นผู้มี จะต้องสะสางหัวใจเจ้าของให้ได้นะ อย่าพากันปีนต้นไม้ทั้งยอด บ่เถิง ทานให้มีแต่ละมื้อแต่ละเว็น บ่ว่าสิให้สัตว์ต่างๆ นานา หรือให้คนทุกข์ยาก ขอทานอิหยังต่างๆ ก็มี ทานให้พระสงฆ์องค์เณรมั่ง แล้วเขาเจ้าถามว่าทานให้พระทุศีลได้บุญบ่ ถ้าเฮาฮู้ว่าทุศีลได้บุญหรือบ่ได้บุญ มันได้บุญกับทานให้พระมีศีลพุ้น หมายถึงว่าบุคคลทานเด้ บ่แม่น บ่แม่นภิกษุองค์นั้นเด้ ถ้าฮู้ใจอยู่ว่า โอ้ นี่ผิดหนักแล้ว แต่ว่าเจ้าของสามารถที่สิทานได้แบบบ่คิดหยังเลยนี่ นั่นล่ะยอดเยี่ยมเลย ยอดเยี่ยมมากๆเลย ส่วนมากคนแล่นหาแต่พระอรหันต์นั่นน่ะ ต้องไปทานให้พระอรหันต์จั่งได้บุญหลายจั่งซั้นจั่งซี้ บ่แม่น บุญเกิดขึ้นจากผู้ให้ คือเฮาเองเป็นผู้ให้ทาน บ่แม่นผู้รับ ส่วนอานิสงส์นั่นต่างกันอยู่ อานิสงส์มันไกลกว่ากัน เรียกว่าแยกให้มันเป็นเด้อ ทานให้พระโสดา สกิทาคา อนาคา นี่เฮาก็ได้มีส่วนแห่งปัญญาในหั้นเอง แต่คำว่าบุญนี่แปลว่าความสงบเย็นนี่ เกิดขึ้นจากเจ้าของเอง บ่ได้เกิดจากผู้รับ แต่อานิสงส์ที่ส่งไปทางด้านปัญญาต่างหาก ฟังธรรมก็เข้าใจ เพราะว่าตั้งแต่พระโสดา สกิทาคาขึ้นไป เขาเจ้าเฮ็ดกรรมฐาน เขาเจ้าย่อมแนะนำความจริง บ่ได้แนะนำของปลอมของหลอกลวงดอก บ่ให้ไปว่าศักดิ์สิทธิ์ ให้ไปขอนำสิ่งศักดิ์สิทธิ์นั่นนั่นนี่นี่เด้อ บ่มี มีแต่บอกให้พวกเจ้ารักษาศีลภาวนาเด้อ เนี่ย เป็นเบื้องต้น เขาจักสิว่าไปจั่งซี้ แต่ละมื้อทานก็ขอให้มี ทานภายนอก คือปัจจัยทั้งสี่ อาหาร เนี่ย เป็นที่หนึ่งอยู่แล้วล่ะ ยารักษาโรค เครื่องนุ่งห่ม และที่อยู่อาศัย ความสะดวกสบาย เงินค่ารถ หรือช่วยเหลืออันใดอันหนึ่งที่มันสามารถกระทำได้ก็กระทำไป ศีลถ้าบ่อาจสามารถรักษาเต็มมื้อได้ก็ขอให้งดเว้นเอาเฉพาะเวลามันปราศจากการงานตอนกลางเว็นแล้ว หรือผู้ใดทำงานกลางคืนก็มารักษาเอาตอนกลางเว็น เนี่ย แล้วแต่กะ ใช่บ่ล่ะ ถ้าคนมันมีปัญญา ถ้าคนมันมีความตั้งใจ สมาธิ ความตั้งใจ ถ้ามันมีแบบนี้ก็เฮ็ดเอา งดเว้นเอา ภาวนาก็ให้มีมั่ง ภาวนา ถ้าบ่ทันรู้จักหยังก็พุทโธไว้ก่อน พุทโธ พุทโธไปเรื่อยๆ เรื่อยๆ จนนอนหลับ พุทโธไปจนนอนหลับ แล้วมันสิเป็นเหตุแห่งการเกิดปัญญา มันสิค่อยน้อมเข้ามา แล้วเฮาก็สิค่อยเห็นความสงบในตัวเองดอก บ่ได้เห็นนำผู้อื่นเด้ เห็นนำเจ้าของเด้ จึงว่าแต่ละคนเฮ็ดเอานี่ เฮ็ดทั้งเบิดนี่นะ คือเฮ็ดเพื่อความอยู่รอดปลอดภัยของเจ้าของเองนั่นแหละ ส่วนเรื่องปัญญานั่นน่ะ ค่อยๆ เฮ็ดไปนั่นแหละ ส่วนมากเว้าหลาย คนธรรมดานี่แหละ เว้าแต่เรื่องนิพพาน เถียงกันแต่เรื่องนิพพาน เถียงฮอดพระ เถียงพระอีหลีก็มีเด้ บ่แม่นเถียงภิกษุสงฆ์เด้ สมมุติสงฆ์ก็อย่างหนึ่งเด้ พระอีหลีก็มีเด้ ที่พากันไปเถียงด่าเพิ่นมั่ง อันนั้นเพิ่นมั่ง โอ้ ธรรมดาบ่ ถึงเวลาเจ้าของ เอาเถอะนา นี่เตือนไว้ เฮ็ดก็ซ่าง บ่เฮ็ดก็ตามเด้ สิไปฆ่าเพิ่นก็ไปแล้วแต่ติ เว้าซื่อๆ เด้ เว้าให้ฟัง บ่ได้เว้าให้เชื่อ ส่วนลมคนเชื่อหรือบ่เชื่อก็ซ่าง ก็ซ่างเด้นี่ เนาะ ยายลม ก็ซ่าง รู้จักว่า เว้าให้ฟัง เฮ็ดบ่เฮ็ดก็ซ่าง เรื่องของไผเรื่องของมัน ถ้าจักอยู่รอดปลอดภัยก็เฮ็ดเอา หรือบ่เฮ็ดเอาก็ตาม มันขึ้นอยู่กับเจ้าของเอง จั่งว่าอย่าพากันปีนต้นไม้ทางยอดหลาย มันจะเอาหม่องใดขึ้น มันปีนยอดซะก่อนนั่นเนาะ มันมีทาง ฉะนั้นต้องขึ้นไปตามนี้ซะก่อน ตัวเองเป็นอยู่ในฐานะ ในฆราวาส ยังมีครอบครัว มีผัว มีเมีย มีลูก มีหลาน มีอนาคต ยังหวังไปทางหน้า สร้างการสร้างงาน ยังหวังชื่อเสียง เกียรติยศ ลาภยศ สรรเสริญ ยังหวังความร่ำความรวยอยู่นั่นน่ะ เฮ็ดให้ไปตามฐานะของเจ้าของเอง บ่แม่นสิมาเว้าเรื่องจั่งซี้ มาหักมาล้างกัน ลักษณะนั้น หักล้างก็ล้างเจ้าของนั่นแหล้ว ของเพิ่นบ่มีหยัง หมายถึงผู้อื่น ของเฮายังมีอยู่ ยังด่าคนอยู่นี่แหละ ยังสูนด่าผู้นั้นด่าผู้นี้อยู่ ยังโมโหอยู่ เนาะ ยายบุญ โอ้ย เว้านำก็บ่เว้านำนี่เนาะ ทานให้มี ศีลให้มี เป็นบางครั้งเวลา แล้วก็ภาวนาก็ขอให้มี ส่วนเรื่องปัญญามันเป็นเรื่องของการสิตัดกิเลส เรื่องของการละสักกายทิฏฐิ วิจิกิจฉา สีลัพพตุปรามาส อิหยังไปพู้น นี่แหละ เรื่องปัญญา ถิ่มความรู้สึกที่ว่ากายเป็นตน ตนเป็นกายอยู่อะ หรือความรู้สึกยังฮักผู้อื่น ยังหวงผู้อื่นอยู่บ่ เอากายเขามาเป็นกายเราอีก แต่ละมื้อแต่ละเว็นยังเอาความรู้สึกนึกคิดไปไว้กับผู้อื่นอยู่ เอาไว้กับคนที่ฮักกับคนที่เกลียด เอาไว้กับสัตว์ที่ฮักกับสัตว์ที่เกลียด เอาไว้กับสมบัติที่บ่ทันมี แสวงหา กับเอาไว้กับสมบัติที่มีอยู่แล้ว รักษา หวงแหน ทุกคนทั้งหลายยังเอาความรู้สึกนึกคิดเอาไว้จั่งซี้อยู่ และให้เฮ็ดไปตามฐานะอันควรของเจ้าของเถอะ ศึกษาไว้ ศึกษาไว้เป็นแนวทาง บ่แม่นศึกษาไว้ปะทะเลาะกับเขาเจ้า เอาไว้แต่สอนเจ้าของนั่นแหละ การศึกษาธรรมะนั่น ศึกษาแล้วก็น้อมหาความจริงจากประสบการณ์จริงในชีวิตจริงของเจ้าของเด้ บ่แม่นเอาไปน้อมเพื่อสิไปเปรียบเทียบผู้นั้น เปรียบเทียบพระองค์นั้น วัดนั้น สำนักนั้น คำเว้านั้น คอยถ้าจับผิดจดจ่ออยู่ทุกคำเว้าเด้ เพราะมันสิจับผิด มันสิเป็นจั่งซี้แหละ มันมีผิดมีถูกดอก แต่ผู้เขาถึงธรรมแล้วน่ะ บ่มีอิหยังแล้ว สำหรับผู้เพิ่นถึงเด้ เอา พอ สา